โอ้ อ๋อ ขอบคุณหลาย ตอนนั้นแหละมันประมวลเลย AI มันกลับไปประมวลคืน ตอนเฮาเคยถ่ายนะ ถ้าเป็นไปได้เนี่ย กลับไปลบโลดคลิป ย่านว่ามีคนแจ้งเนาะ คลิปเก่า กลับไปลบเบิดเลย สบายดีเด้อ กินข้าวกินน้ำหรือเปล่า กินแล้ว อายเด้ เรียบร้อย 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 กินอยู่เฮือนเบาจันทร์ แม่นบ่ แม่นบ่จันทร์ ฮะ เจ๊ว่ากินข้าวแล้ว แม่นกินทุเรียนนี่หยัง กินแล้ว กินทุเรียนเบาโกเอาให้ ก่อนสิมานี่ กับข้าวเด้ ข้าว ข้าว ก็กินข้าว กินข้าวแล้วกินทุเรียน คิดว่าย่างก็สิแต่งกับข้าวให้กิน ได้แล้ว เฮากินเรียบร้อยแล้ว เฮามาทางนี้นะ บ่ได้ตั้งใจมา บ่แม่นน้องบองโทรหาแบบไปส่งอันนี้ บ่แม่นดอกพี่น้อง ก็เฮาอยากมาบ้านก็เอาเครื่องเลย ก็เทินได้มา เพราะว่าบ่แม่นเงินเฮา แล้วก็เงินน้องบองคือเก่านะ แล้วโอนมาให้ นั่งซะ หึ ไป นั่งไปก่อน อ้ายเจ้า ตูน บ่ตูน ผัว อยู่หั่นบ่ อยู่เฮือนบ่ บ่เห็น หรือว่าไป โอ้ ไปสิไปเตะบอลมั้ง ออกกำลังกาย อ้าว ไปออกกำลังกายอยู่ไส ที่เดินนะ เจ้านาย เอฟซี เห็น เอฟซี กดโทรเบอร์น้องบอง เรียนบ่ หืม เรียนค่ำมายังไง ยังไม่ทันได้เลยบ่ ยังทันเลย โอเค โอเค ยังบ่เห็น สวัสดีเด้อ บ่ สวัสดี ทางหลัง เนาะ บ่ มีมาแพ็คคู่มา บ่ฮู้ว่าคือหยังอยู่ใน บ่กล้าดอก บ่กล้า ใจละลายเด้อที่ฮับเครื่องให้ ได้เลย บ่กล้าถามว่ามันคือหยัง เครื่องมันแก้บ่ หึ เครื่องมันแก้แล้ว แก้แล้ว ฮะ มันหยัง อยากเห็นเด้ เป็น ในคลิปไปแล้วเนาะ โดยมีในคลิป แต่เฮาบ่ได้เบิ่งคลิปเจ้า สมพ่อมันบ่ดัน มันบ่ดันนะ คลิปเจ้านะ แม่น จักพันมาเบิ่ง มีแต่ว่าคลิปนั้น 7,000 ปลาย 7,000 ปลาย มันบ่ฮอดเจ็ด 6,000 ปลาย เออ ก็เฮ็ดไป น้ำกินอยู่ในเป็นกระตุกใน ยานะ เห็นอยู่ ยามอยากน้ำ เห็นอยู่ แต่ว่ามันย่อบ่ได้เด้ มันจะไปบีบเอา บ่ มันมีตัวย่อได้ ตุกใหญ่คือตุกน้ำสะอาด กระตุกใหญ่ฮะ บ่ มันตุกใหญ่นะ ความหมายก็ย่อบ่ได้ มันจะไปบีบเอาอยู่หั่นไปกินเลยสบายกว่า ไปย่อมันก็ย่อได้ ตุกใหญ่ตัวนี้ก็ย่อได้ บ่จัน แต่ว่ามันหนัก บ่เห็นเจ้าเลยบ่จัน เออ เห็น เห็นบ่ เห็น เห็น มื้อนี้หันไปทางใดมา นี่บ่ โดย เอาความจริงเด้อ โดย ความจริงนะ บ่ได้ตั๋วบ่ได้นั่นเด้อ อ้ายนี่เมื่อคืนนี่อยู่ บ่ได้นอนเบิดคืนเลย ถ้าเบิ่งฟุตบอล พอดีจบ 5 โมง แล้วก็เบิ่ง รับรางวัลเรียบร้อย แล้วก็มือเฮือนตัวเอง ไปเบิ่งเฮือนอ้ายฮัก หลังจากมือเฮือนตัวเองแล้วก็ประมาณ 7 โมง 8 โมงนี่ออกไปพุ้น โรงแรม ไปหาบ่าวเมฆ ก็ไปนอนอยู่หั่นได้เบิดมื้อเลย บ่จัน บ่ได้ไปทางใด ก็เบิ่งแต่บอลคือกัน บ่ บ่ซุเบิ่งข้อย มาเบิ่งให้ เบิ่ง บ่าวตูน ข้อยเชื่อว่าบ่าวตูนก็เบิ่ง นอนคือกันเบิดมื้อแม่นบ่ จ้า มีแต่ว่าสังเกตเบิ่งขอบตาเพิ่น คือคลิปมื้อนี้ขอบตาดำ น้องเบิ่งแล้วก็ครึ่งหนึ่งอยากหัว คือครึ่งหนึ่งต้น เหรอ พอดีจังซี่น้องก็นอนแล้ว ตอนแรกก็นอน พอดีตื่นประมาณ 12 โมง ตื่นมาแล้วก็บ่เห็นเพิ่น แต่น้องก็แอบตกใจอยู่ จักไปไสเนาะ แล้วก็น้องไปเบิ่งอยู่ครัวก็บ่เห็น แล้วก็น้องไปเบิ่งรถยังคือเก่ารถหั้น พอดีน้องก็กลับมานอน แล้วก็ตื่นประมาณ 1 โมงอีก ก็บ่เห็นกลับคือกัน แล้วก็ตื่น 3 โมง 4 โมงพอดี ตื่น 5 โมงลุกหุงข้าว พอดีได้ยินเสียงออกมาติดทางเฮือนนี่แหละ เฮือนพี่น้องเอง เฮือนนั้นนะ หลายคนออกไปหั้น ผู้ชายหมด เฮ็ด คิดว่าหยัง ก็บ่ได้คิดหยัง ก็ถ้าว่าเพิ่นไปผู้เดียวทางที่อื่นก็แบบเฮาก็เป็นห่วง บอกเลยว่าคืออีหยังออกมาแต่เฮือนตอนเช้าบ่ได้นอน บ่ได้นอน แล้วก็น้องก็ฮู้เลยว่าเขาเบิ่ง เป็นบ้านบ่ แม่น ยอมรับเลยเฮาเด้ หลังจากนั้นเราก็มานอน บ่ฮอดกินข้าวซ้ำ มานอนแล้วก็ คือกัน ผู้ส่งดินบล็อกมาฮอด เพิ่น ทางอ้ายตูนเพิ่นบ่ฮู้ ไถบัดนี้ เจ้าไถเอง น้องก็บ่ถ่าย เพราะว่าน้องก็บ่ทันเด้ น้องก็ลงไปเอาของกินที่บ้านแม่ ไผถ่ายบ่ บ่ได้ถ่าย แต่เขามาเอาลงเลย เขามาส่งแล้ว แล้วก็น้องก็ได้มาปลุกอยู่ แล้วก็เพิ่นก็ได้ไปถ่าย แต่ว่าถ่ายตอนเขาสิกลับแล้ว ตอนเขาเอาลงดินบล็อกหมดแล้ว บ่ตูนลุกจักโมงอ่ะ เพิ่นว่านอน 5 โมงปลาย ตื่นจักโมง ตื่นนี่ 10 โมง 10 โมง ข้อย 1 โมง 2 โมง ข้อยหลับเป็นตายเลยเด้ แล้วพอดีบางอย่างกะ ตอนที่น้องไปเบิ่งทางซ่างเพิ่นในเฮือน เพิ่นก็นั่งแบบนี้นั่นแหละ หลับตาเลย นั่งหาซ่างเนี่ย แล้วก็น้องก็ได้ไปหยอกเพิ่นอยู่ เห็นบ่ มาแต่ไส ไปเล่นงานนี้ ทุกคนเลย อยู่เฮือนเฮานี่ อ้ายน้อง อยู่นำกันเบิด ไปโฮมอยู่หั่น บ่มีไผว่านอน เบิ่งนำกันเบิด คนใดที่มักกีฬาเนี่ย ข้อยเชื่อว่าเมื่อคืนบ่มีไผนอน นอกจากคนที่บ่มัก บ่แม่นอันนั้นเด้อพี่น้องเด้อ อย่าดราม่าเด้อ เฮาเบิ่งเบิดนะ พี่น้องเฮากับอ้ายน้องเฮาเบิ่งเบิดนะ ลาวนี่หมดแหละ โอ้ น้องเลื่อนเบิ่งในติ๊กต็อก เห็นแต่ ระดับโลก ว้าว เห็นแต่เชียร์อีหยังคืออื่น ทีมงานสเปน สเปน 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 สเปนได้ แต่เกมตก อาร์เจนตินา สเปนก็คือแบบเสื้อสีแดงหั่นบ่ เสื้อบ่ตูนนะ บ่ตูนเสื้อสเปน หากะฮู้เด้ หากะฮู้ในมื้อนี้ว่าเป็นเสื้อทีมงานของสเปน ตอนแรกอ้ายตูนเพิ่นใส่น้องบ่ฮู้หยัง เด้ก็เป็นเสื้อเพิ่นนะ เพิ่นมักเด้อ เพิ่นมักใส่ตลอด เพิ่นเชียร์สเปน เพิ่นดีใจ บางมื้อก็น้องก็ยังบ่ทันได้ซัก เพิ่นใส่เลย อ้ายเฮาฮอดเดี๋ยวนี้บ่ตื่นเลย เสียใจ เราเชียร์เจน ที่จริงเฮาฮู้ว่าเป็นมวยฮอก ว่าเรามักนะ บ่นอนฮอดเดี๋ยวนี้เลย อกหัก อกหักคือกันเลย แบบมักนะ เดี๋ยวเครื่องมาฝากไหม เนาะ เครื่องมาส่ง เนาะ เครื่องสั่งแต่ออนไลน์ เพราะว่าสั่งแต่ออนไลน์จะบ่ได้เงินกัน มันมาซื้ออยู่แพง ปลายทาง คือมาค่ำแท้ คือมาค่ำแท้ เจ้ามันไทยไว้เดี๋ยว เด้อ เรานะ ไปใส่มา มาตอนค่ำ กีฬา ปาดหรือว่านี่ ปาดกินเลย แจ่ว อ๋อ กิน ผมกินแจ่วแล้ว กินเดี๋ยวนี้แหละ บ่ต้องปอกเนาะ มือ ปาดแบบนั้น ปาดยาว เบิ่ง มือก่อนมันงาม สไตล์บ้านเฮานี่แหละ ปาด ถ่ายได้บ่ ได้ ผู้ใหญ่เลย อ๋อ ขอบคุณหลาย คุณหลายๆ ครับ เตะต่อ เตะต่อนะ เพิ่นก็พร้อมไปเตะต่อ เพิ่นบ่ให้เตะ เขาบ่ให้คุณเตะ เกินเบียร์ โอ้ย ประตูนวะ แตงบ้านเฮาเอง บ่แม่นเนาะ มันแตงบ้านอาหารบ่แม่น แน่นอน บ่ได้ แตงบ้านเฮาเอง เพิ่นว่ามันแตงบ้านๆ จักโมง ค่อยนอนพี่ จนฮอดแลงเลย มื้อเช้านี่ 5 โมง บ่ได้นอน นี่ปลุก นั่งสิหลับเลย อ้าว ไหน 5 โมงหากะจบหลับ 5 โมงข้อยนอน เจ้าบ่เบิ่งว่าเขารับรางวัลหยัง บ่ ฮู้แล้วก็พอเนาะ ฮะ ฮู้แล้วก็พอ แม่น ฮู้แล้วว่าสเปนชนะ เห็นเด้นุ่งเสื้อสเปนตลอด เอ้ย ใส่เสื้ออังกฤษตอนนี้ ทีมชาติไทย เออ ไทย ไทยแลนด์ I love Thailand พอดีเขามาบ้านเขาก็เอาเครื่องน้องบองเลย กระเทินได้มาเลย มันยังล่ะ แกะเลยว่ะ เบิ่งแล้ว อ่ะ เก็บเลยก็ดี ไปสั่งเจ้าได้ โอ้ แม่นบ่ โอ้ โทรศัพท์ มันยัง บ่ธรรมดาเนาะ โทรศัพท์ S26 อู้ ราคา 10 ล้าน นั่นแหละ อีนี่ บ่เชื่อ S16 S26 อันนั้น 10 ล้าน แล้ว 41 ล้าน มือสาม มือสาม บ่มี บ่ทันมีมือสามจะตัวก่อน โอ้ย อีหลี ดูเลย เดี๋ยวเบิ่งนะ ยังบ่ฮู้คือกันว่าแม่นหยัง เดี๋ยวมื้ออื่นแกะ รอลุ้นเบิ่งนำกัน ว่าแม่นหยังอยู่ในนี่ ระเบิดบ่จัก เครื่องบ้อง มันยังไม่รู้ บ่แกะ เบิ่ง เด้ มันต้องมีอย่างแน่นี่ ห่วงขนาดนี้ อันนั้นผู้หญิงมาใส่นะ ของผู้หญิงใส่ แม่นบ่ กินข้าวกินน้ำแล้วบ่ เรียบร้อย เรียบร้อยบ่ เอาดีๆ เรียบร้อย อยู่เฮือนบ่าวจันทร์ กินอยู่เฮือนบ่าวจันทร์ มีแกง มีตำเท้าไก่ มีตำเท้าไข่ ตำตีนไก่นะ ตำตีนไก่ แล้วก็มีไก่ ไก่ใส่อันหยัง โอ้ แซ่บเด้ แซ่บเด้แนวนั้น ตำตีนไก่บ่ โอ้ เมียเราตำให้กิน เห็นบ่ เออ เมียจันทพรตำให้กิน แซ่บบ่ แซ่บบ่ แซ่บ แต่ข้อยยังบ่ทันได้กิน ข้อยว่า แซ่บครับ เมียข้อยตำแซ่บกว่า แม่นบ่ อยากนี่ น้องบ่เคยตำ ตำตีนไก่ มีแต่ตำข้าวปุ้นนะ บ่แม่นตำข้าวปุ้นมื้อนั้นตอนนั้น ตำข้าวปุ้นแล้วก็ป่นกับตีนไก่ ตอนนั้นจื่อบ่ตำ ไอ้ตำนี่ อ๋อ โต บักเผ็ดส่ำนี้ น้องบองปะไมค์ใส่ ข้าวปุ้น ข้าวปุ้นสี่ห้าเส้น จื่ออยู่ ตอนนั้นตอนที่ยังบ่ทันได้เอากัน โอ้ เพิ่นไปถ่ายคลิป แตงเบิดแล้วบ่ ปาดไหม เอามีดมานำนะ บ่แม่น เอ้า บันทึกเอง ขอบใจหลายๆ เด้อ บ่เจ็บเด้อ จะเป็นธุระให้เด้อ บ่ แซ่บเด้อตัวนั้นบ่จัน ตัวนี้แหละแซ่บ โอ้ เจ้า ข้อยมักตัวนั้นเด้ ง่ายมันแก่โพด โอ้ ข้อยมัก เอา เอามีดมา ยังบ่มาแตง มาแล้ว หมากแตงกิ่งเขาปลูกบ่ หมากแตงมันหวานนะ มันใหญ่ มันสุก มันหวาน มันมี เอามาทำขาย ทางบ้านเฮาเอิ้นว่าหมากแตงอะกริ โอ้ ลงใส่กล่องเต็ม ลงเขตสารวันเนาะ นั่นว่า สารวันเต็มเลย สารวัน ข้อยก็ไปแล้วเนาะ ไปมื้อนั้น สารวันไปเลย โอ้ ไปกับบ่าวตูนนั่นแหละ ก็ไปกับบ่าวจันทร์ ตอนนั้นเมือ สารวันนั่นบ่ ตอนเมือสารวันบ่ สารวันเตี้ยลง ตอนเมือสารวันเตี้ยลง ไปสารวันมีแต่คนเตี้ยลง เตี้ยลงนะ เห็นสิ ตอนเช้านี่เตี้ยลง ตอนค่ำนี่ลุกขึ้น ลุกขึ้น สารวันลุกขึ้น บ่ได้ไปทางใดเลยบ่ บ่ เป็นงานแล้วนี่ ยอมรับเลย โนเลย ข้อยขอบ่เมกแล้ว อันนั้นเด้อ ข้อยสินอนเด้อ มันไปก็คือฮู้แหละ ยังบ่ได้ พยายามหลับในอันนี้นะ ขี่รถอีหยังนะ แล้วก็นอนก่อน นอนจนอิ่มก่อนจึงไป จะนอน ตื่นขึ้นมาก็ตอนแลงหั่นแหละ ไปไสบ่ได้ อันนี้ยังไม่ได้นอนซ้ำ นี่ยังไม่ได้นอนซ้ำ จะน้อยอาบน้ำแล้วก็สินอน บ่เชื่อ นอนอยู่ แม่จะว่าปลุก เขาลงอันนั้นดิน ดินบล็อก อันแหละ ข้อยตื่นสวย ข้อยก็ยอมรับเลย ข้อยเปิดคลิปข้อยก็เลย ข้อยตื่นสวยมา แล้วก็บ่ได้ซอยงานเลย มันบ่ได้ซอยเวียกเลย มีแต่แบบเบิ่งอยู่หั่นแหละ นั่งเบิ่ง อยากนอน นอนอีหลีอยากนอน เบิ่งกีฬาเด้ ขอบตาคักเนาะ ขอบตาดำเนาะ นั่นน่ะ เป็นนำบ่ฮู้ตัวเองบ่ต้องการ ส่ำนี้เจ้ายังสิมักหรือบ่ ขอบตาดำแบบนี้ เป็นจั่งสิฮักบ่ เออ มีแพนด้า ได้กิน จะมักมีแพนด้าหรือจะมักนกเขา บ่ฮู้อีก ก็เลยนะฮักระหว่างมีแพนด้ากับนกเขา หอยมันเลย โอ้ยเนาะ อิหยัง มาติ มานั่งนำกันอยู่นี่ติ ตัวเองได้อยู่พุ้น จักหน่อยคนเบิ่งเขาก็ฟังแบบ โอ้ เจ้าของซองเพิ่นบ่เห็นหน้า มันบ่เห็น มันค่อยไปนั่งบ่เห็น เห็น เห็น กล้องค่อยบ่คือกล้องบ่จัน เห็น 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 ของเฮากันหนึ่งคือกัน เห็น มันกว้างพอวะ ขอบตาดำ จักสิเว้าเรื่องหยังเนาะ เว้าเรื่องซอง ฮะ มื้อไป ช่วงนี้คือว่าปิวดุ ไผก็ว่าไป ไผก็ว่าไป เออเนาะ เห็นอยู่ปิว ซองบ่หลีเนาะ อยู่เฮา ที่นั่นก็ไปแล้ว โอ้ ย้านคือกันแหละนี่ มีแต่ว่าให้ระมัดระวังในการถ่ายทอด มันสิผิดก็ผิดตั้งแต่เฮาถ่ายตอนนั้นแหละ มันประมวลเลย AI มันกลับไปประมวลคืน ตอนเฮาเคยถ่ายนะ ถ้าเป็นไปได้เนี่ย กลับไปลบโลดคลิป ย่านว่ามีคนแจ้งเนาะ คลิปเก่ากลับไปลบเบิดเลย มันจะสะอาดบาดนี้ เพราะว่ามันกำลังประมวลผลคลิปเก่า คลิปเก่า ถ้าสมมุติว่าได้ถ่ายเด็กน้อยก็บ่ลบก็ได้ มื้ออื่นไปไหน เฮ็ดเฮือนคือเก่าบ่ คือเก่านั่นแหละ เฮ็ดเฮือน อันนั้นได้แล้ววะ ต้องลง ยัง ยัง มื้ออื่นเราจะไปซื้อ มันยัง คือยัง สองลม เขาลืมนะ ทุกคนนะ ข้อยว่าละ จ้องแชทบอกข้อย ข้อยยังจื่อเลย เขาลืมนะ มันบอกว่าแชทบอกก็ลืม ข้อยจื่อหนึ่ง ข้อยลืมมันหนึ่ง เพราะว่าข้อยนี่จื่อเนี่ย จ้องลมเนี่ยข้อยจื่อแล้ว ข้อยตื่นตอนนอน แต่ว่าเจ้าส่งบิลมาเครื่อง เอ้า ข้อยก็ลืมนะ เจ้าจ้องลมก็ลืมนะ มันก็บ่ได้หนักหั้นนะ เออ ก็ธรรมดา มีการเลื่อนเด้ นอนเด้อ บ่ได้มีหยังกินเด้ มาอยู่ซื่อๆ ได้ มา มีน้องเบิ่งไว้ เราสิแต่งให้กิน แต่ว่าเฮาว่าบ่เป็นหยัง แม่นบ่ สิแต่งหยังกิน เจ้าได้กินแล้วบ่ กินแล้ว ไปเฮือนเสี่ยว เป็นเสี่ยวแต่งกะเพราให้กิน ใครเสี่ยวเจ้า วีเจ วีเจ เสี่ยว บ่แม่นอยู่เฮือนบ่เห็นบ่ ข้อยคิดอยู่เฮือน มานะ เป็นเสี่ยว ไปหาคนเสียหญ้านะ บ่มีคนเสียหญ้า เดี๋ยวน้องสิหา มีอยู่ นี่ ใช่ ผู้ใด งานน้องสาลี โอ้ย เฮาบ่ได้นำปานนั้น เอ้า ใจ เฮาบ่สะดวกปานนั้น บ่ได้ อีต้นน้องๆ มาไกล ไปหับไปส่งนะ ก็เอาคนในบ้านนี่แหละไกลๆ คนที่สะดวกที่จะไปนะ แบบมีรถเจ้าของบ่จั่งซี้ นี่แล้วเฮาไปเอาอยู่พุ้นเนาะ แม่นบ่ พุ้นทางวายบ่ มาลีเนาะ มาลีบ่จั่งซี้ กันดอนบ่ เออ จ้ะ พักผ่อนบ่มื้อนี้ จะกำบ่ ไปเอาผู้นั้น พักผ่อน ไปเอาผู้นั้น ฮะ ไปเอาผู้นั้นละ โอ้ย ผู้นั้น เขาตั้งบ่เฮ็ดนะ เคยถามแล้ว ให้คนรอมาเฮือนตอนนั้นเด้ เสนอ ไปบ่ฉีดยาว่ะ บ่ไป ก็จักสิซอยเพิ่นจั่งใดแหละ บ่ตูนก็คิดว่าบ่ตูนซอยเพิ่น เพิ่นซอยเฮาจั่งซี้ ก็ซอยกัน ต่างคนต่างซอยกัน อ้าว ก็ยินว่าเราไปฉีดยาคือกันแถวนี้ ก็ยินช่วงนั้นเพิ่นฉีดยาพวกโบเลบ่ แม่น ฉีดยาโบเล เพิ่นได้เงินปุ๊บ ซื้ออันนั้นเลย อิหยังเลยโบเลว่า โทรศัพท์ โอ้ สมพอเห็นแล้วแอดหา แต่บ่ได้รับ ได้เงินปุ๊บซื้อโทรศัพท์เลย บัดนี้เรามาเฮือน บัดนี้บ่ตูนก็เว้าหลังไมค์อยู่ ถามว่า ได้เงินตอนนั้นนี่ไปซื้อหยัง เพิ่นว่าซื้อโทรศัพท์ เอ้า บ่ตูนก็แปลกใจแล้ว เป็นหยังมาซื้อโทรศัพท์ ทั้งๆ ที่หาเงินเนี่ยอยากซื้อข้าวเนาะ คือบ่ซื้อข้าววะ เป็นหยังซื้อโทรศัพท์ โทรศัพท์บ่ได้สำคัญปานนั้นนะ แม่น โทรศัพท์ ถามว่ามันสำคัญบ่ มันก็สำคัญ แต่ว่าเฮาก็เบิ่งตัวใดมันสำคัญกว่านะ ขาดข้าวนี่โอ้ย ขาดโทรศัพท์ก็เพราะว่านะ สิขาดข้าวโล ลูกหลานเด้อ จำเป็นนะ หรือว่าเพิ่นแบบว่า ก็เพิ่นเลือกซื้อโทรศัพท์ หรือว่าแบบมีแล้วเงินสำรองที่จะซื้อข้าวก็มี ก็มี แม่นบ่ ถ้าเป็นนะ แม่นบ่ ก็เป็นนะ เป็นนะ ยิงยิงจัน นี่อาจารย์ไม่ใช่อำนาจ นี่ได้เพลงนี่ บ่าวกี้แต่งเพลงยิงๆ อาจารย์นะ ได้ปะ อ่าฮะ จักหัวเลย โอ้ยเนาะ ยังบ่แล้วเวียกบ่แล้วงาน ยังคิดหนักอยู่ จักหน่อยยูทูบย่านปิว เฮ็ดจั่งใดบาดนี้ สิหาหยังกินบาดนี้ ยูทูบปิว เมียจนไห้ ยูทูบปิว ไห้เลย เช็ดน้ำตา เฮ็ดจั่งใดมันปิว ปิวสั่งไหม เบรกจกเสียหญ้าส่วนเดียว บ่ตุน แน่นอน แน่นอน ปิวจะสั่งไหม ปิวสั่งไหม โอ้ สันสัตว์ก็สิได้อีกเป็น 6-7 เดือนนะ ถ้ารหัส ถ้าพินเนี่ย ใส่ของหมู่ ใส่ของหมู่ ของหมู่ปิวเนี่ย ปิวนำ บาดนี้ สองบ่ปิว ปิว บ่ปิว บ่ปิวอ่ะ เซ็นปิว เซ็นปิวสินะ แต่สองเนี่ย ช่องจะรับกรรมเองนะ ช่องจะผิดจะรับกรรม ไอ้เต้นมันบ่มีหยัง เขาใครใส่คือ สองทางการหาเงิน สองทางหาเงินคือ มันปิดตัวนั้น เขาก็สมัครตัวอื่น บางคนยังบ่ถ่ายคลิป บางคนก็คือไอ้เตี้ยงคือกัน สั่งปิวบ่ แม่น ปิวเลย ปิว ระงับ ระงับ สั่งอะไร มื้ออื่นมื้อฮือได้ เอามันระงับอันนั้นซื่อๆ ชั่วคราว เจ็บมัน มันเตือนนั่นแหละ มันเตือนให้ว่ามี แต่ระมัดระวังบ่ให้ถ่ายเด็กน้อยแล้วบัดนี้ หนึ่งในเวลาถ่ายเด็กน้อย บ่ให้เด็กน้อยไห้ เวลาสัมภาษณ์เด็กน้อย บ่ให้เด็กน้อยไห้ พอ คันเด็กน้อยไห้แล้ว มันเป็นการลักษณะเฮาไปเฮ็ดให้เด็กน้อยเสียใจ ไอ้ว่าเฮาไปตีเด็กน้อยบัดนี้ มันจะว่าเฮาไปตีเด็กน้อย บ่ได้ คิดว่าไปทางใด ง่วงนอนแน่ นอนดึกแล้ว นอนดึกคือกันบ่ อาจารย์ นอนดึกตื่นเช้านะ ตื่นเช้านี่ 5 โมง นอนดึกลุกเช้า เมียปลุก บ่ แม่เฒ่า แม่เฒ่า พ่อเฒ่าปลุก เปิดวิทยุดังๆ แต่เช้า เรียบร้อยเลย เปิดวิทยุคือได้ตื่นเลย ตื่นแล้วมันนอนบ่หลับโลด ตื่นเช้า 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 นอน 1 โมง 2 โมง สมมุติว่าบ้านเล่นโทรศัพท์นี่แหละ บางมื้อก็คือ ตื่นเช้าคือเก่า สินอนแบบฮอด 10 โมง 8 9 โมงบ่เคย แต่ว่านอนแซ่เคย คือกัน อยู่นี่ก็มีโมงปลุกคือกัน เนี่ย เพื่อนไป อยู่นี่ไผปลุกอยู่นี่ เด็กน้อย เด็กน้อยปลุก น้อยแล่น เด็กน้อยแล่น โอ้โจ้ เขาตื่นแต่เช้าเด้ เด็กน้อยอยู่นี่พวกหลานๆ นี่แหละ พวกหลานนี่ตื่นแต่เช้า แล่นซ้ายแล่นขวา จักคนไห้ จักคนฮ้อง อย่างนี้ แต่ว่าตอน คือเฮา ตอนแบบอยากหลับ อยากหลับแฮงเนี่ย คือบ่ได้ฮู้เมื่อเลย แต่ว่าตอนแบบ ก็ปกติทั่วไปนะ เวลาตอนเช้าจังซี่ ได้ยินแต่เสียงเด็กน้อยแล่น คนนี้แล่นซ้าย คนนั้นแล่นขวา ตำกัน กระทึกครึกโครม ฮ้องไห้ นอนมื้อละ 3 มื้อละ 4 ชั่วโมง มื้อละ 5 บ่เต็มชั่วโมงนะ นอน นอนคือว่าเจ็บนี่แจบอยู่ดอก มีไผรบกวน ทำไมว่าเจ็บนอน หาก็นอนห้องเงียบ เออ นอนห้องเงียบว่า บ่เจ็บก็นอนท่าแตงเนี่ย เกือบว่า 3 เดือน 4 เดือนบ่ได้กายแล้ว แต่ประตูนเอาเมีย นอนท่าแตงเลย ก่อนจะเอาเมีย บ่ก่อน บ่ก่อน ตอนก่อนบ่ทันได้เอาเมียเนี่ยคือแบบสลับกัน บ้านแหน่ ท่าแตงแหน่ บ้านแหน่ ท่าแตงแหน่ ก็นำกันนั่นแหละ ตอนประตูนไป นับแต่บ่าวเมฆลงมาลาวใต้เลย นับแต่บ่าวเมฆมานอนน่ะนะ นับแต่บ่าวเตียงปะบ่าวเมฆอยู่นี่ นับแต่นั้น ก็คือตั้งแต่บ่าวตูนเอาเมียนั่นแหละ แต่ช่วงนั้นนั่นแหละ ใจเดือน 3 เดือน 4 บ่ เดือนสาม เดือนสาม เดือนสอง เดือนสาม ประมาณนั้นแหละ ตั้งแต่เดือนสอง เดือนสาม นอนพุ้นเลย เราเจ็บจนมีเฮือนบ่มีบ่อนนอน เพิ่นว่า จักบ่อนนอนคอยจักไปใส่เบิด ก็แม่บ่เจ็บเก็บไปถิ่มแล้วก็จูด เห็นว่าบ่เจ็บบ่ใส่แล้วเด้ เสื้อบ่ ผ้าห่มบ่ เสื้อหมอน ไอ้ก็ที่คือโครงนะ พวกซอกทิชชู่อิหยัง โอ้ ถ้าจะได้จะเอาไปจูดเนาะ เอานะ ไอ้นี่ เอา มันคือแบบ ก็คือแม่ประตูนคือกัน ในเครื่องแบบตัวใดเราบ่ได้ใส่อันนั้นมันเก่าแล้วนะ เราก็เก็บ เก็บ เก็บ เนี่ย ถามเฮาว่ายังใส่บ่ คันบ่ เราไปถิ่มมาจูด เอานอนในเต็นท์แต่ก่อน นอนในเต็นท์ เอานอนเต็นท์เลย จะบ่ได้เบิ่งคลิปก่อนเลย เฮาถ่ายก็นี่แหละ บ่นอนเต็นท์ นอนเต็นท์เนี่ย คลิปเมื่อสลุยเปล่า มาแล้ว เออ คลิปนั้นสลุยต่อ เอาเครื่องยังแต่ก่อนนั่นเด้ อยู่ในเต็นท์ เอาเครื่องของ คลิปเมื่อสลุยแต่เดียว โอ้ โคตรหนัก รถดับเนาะ แต่จังซั่นนะ โดย เออ เพราะว่าเฮาสิเดินทางไปส่งบ่าวจันก่อน บางทีก็สิกลับมานอนนี่ นอนบ้าน สินอนบ้านบ่มื้อนี้ เออ ก็สมมาพักผ่อนแล้ว บ่าวเจ็บมานอนเฮือนนอนซาน อันนั้นสินอนแต่พุ้นนะ แต่อยู่พุ้นมันสบาย ก็สบาย แต่ว่าจักหน่อยก็ลืมความสบายหั่น บัดมาอยู่เฮือนเนี่ย เฮาลืมความสบายแล้วเด้เนาะ บัดมาอยู่เฮือนปุ๊บก็ลำบากเลย คันเฮาอยู่บ่อนที่มันบ่สบาย ให้มันลืมบ่อนที่บ่สบาย มันเทื่อนึงไปบ่อนสบายเนาะ ลืมแล้ว อยู่จน 30 ปี ให้ค่อยสบายแน่ มาก็ได้ มันบ่ได้ เฮาบ่สามารถไปอยู่บ่อนสบายได้เลยหั้นนะ ความหมาย แต่ว่าตอนนี้ก็อยู่เป็นหมู่บ่าวเมฆนะ อยู่เป็นหมู่เพิ่น ถ้าเพิ่นอยู่คนเดียวได้ เฮาก็บ่นอนก็ได้ แล้วเฮาสองเตียงได้ห้องเพิ่นเด้ แล้วก็อยากนอนแน่ สบาย มีน้ำมีในแน่ น้ำร้อนเนี่ย แต่เฮาก็เคยชวนเพิ่นมานอนเฮือนเฮาคือกัน แต่เพิ่นนั้นยาก เพิ่นเกรงใจเฮานะ แล้วก็บ่อนหลับบ่อนนอน แล้วก็น้ำในมันยากเบิดอะ ช่วงนั้นก็เลาะหาที่พักจนยาก บ่ได้ นั่นเลย ห้องแถวเลย เช่าห้องแถวเอา หาแล้ว ฮะ เป็นเดือน คือน้ำอุ่นนี่เฮาก็ซื้อ บัดเฮาออกไปเช็คเอาท์ออก แบบบ่เอาแล้วห้องหั่นน่ะ ก็เอาไปนำเนาะ มันเป็นของเฮาเด้ บ่ได้ เขาบ่ให้ไปติดตั้ง บ่ว่าบ่ให้ติดตั้ง เพราะว่ามีน้ำอุ่นเด้ เขาย้านเป็นหนี้เป็นหยัง เขาว่ารับผิดชอบบ่ ถามเขาก่อน แม่น อันนั้นมันขึ้นกับอยู่เงื่อนไขในการตกลงหั่น แม่น เฮาก็เสนอของเฮาว่า เฮาอยากได้น้ำอุ่นแล้วเฮามาตั้งเอง ถ้าคันเฮาอยากได้เด้ แต่ถ้าเกิดนั่นนั่นนี่ ก็ทางเจ้าของบ้านเช่า ห้องพักฉันเสียค่าไฟ ค่าน้ำค่าไฟ เขาบ่ให้ เฮาไปเลย เขาบ่ให้ หาจนเมื่อย บอกพี่เองหาให้ แต่จำกัดเด้อ สิไปแล้วบ่ แม่น ไปแล้วนะ สิไปแล้วบ่ สิไปแล้วนะ อ๋อ มันดึกมันดื่นน่ะนะ มันดึก เมียเราถ่ายเพื่อน ฮะ บ่จัน เมียถ่าย เมียโทรนำบ่ บ่ ดีได๋เมียโทรนำ บ่ได้โทรนะ เมียบ่ตูน เวลาออกไปนอกโทรอยู่บ่ โอ้ย สบาย โทรนี่ไปนำเลย ขี่รถนำเลย เพิ่นบ่ได้โทร ส่วนหลายแต่เช็ตถามอยู่ไส แล้วก็ตอบอยู่หั่นอยู่นี่ แล้วก็แล้ว ไป เดี๋ยวจะสั่นเด้อ เด้อ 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 จบคลิปให้เด้อ เออ เชิญนะ สิจบอยู่แล้ว น้องบองจบเลย เอาอีกแล้ว ใส่ไมค์ เออเนี่ย ไมค์มันก็ น้องมึนตีน มึนตีน โอ้ นั่งโดนจนมึนเลย รบกวนบ่ได้บ่ เห็นบ่ นั่งจังซี่ ยากแล้วนั่งจังซี่ คือประตูนน่ะสบายนั่งจังซี่ หลับเลยเอา นั่งหมด เบิ่ง จบไปเบิ่ง บ่เคยจบหั่น อ้าว คือมันโยนให้หมู่แบบนี้ บ่ บ่ได้โยน จบให้บ่เจ็บ ตอนนั้นบ่เจ็บจบให้เจ้า เอาบ่ เดี๋ยวจบนำกัน มานี่ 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 ก็มาติ มานั่งนี่ จบไปนะ แม่มานั่งนำกัน มาจบนี่นะ บ่ได้ยากนะ ปิดคลิป บ่ได้ยากนะ ปิด เอา สำหรับคลิปนี้ขอจบเพียงเท่านี้ก่อนเด้อพี่น้องเด้อ เจอกันคลิปต่อไป คลิปนี้สบายดี โดย สบายดีเด้อ โดย ไปก่อนพี่น้องนะ ไปตามเล็บเล็ก ทำอย่างก็จบเลย เออ มันบ่มีหยังอันนั้นเด้ บ่มีหยังเว้าว่าเด้กะ เอ้ย มันบ่มีหยัง เจอกันในคลิปต่อไป สิจบคือกันวะ โอเค เอา จบ จบ สวัสดีทุกคน จบคลิปไปไหน อ๋อ ให้เฮาจบบ่ จักสิจบจังใดแล้ว เห็นอยู่บ่ เห็น เห็นเนาะ เอา พี่น้องเอ้ย มื้อนี้ก็เป็นอีกครั้งเนาะ ที่ประตูนจะมาครบ เอ้ย ครบ มาครบ จบคลิปให้ทีมงาน มื้อนั้นก็จบให้บ่าวเจ็บเพิ่น มื้อนี้ก็จบให้บ่าวจันเนาะ เออ จะได้ก็ฝากติดตามทีมงานเด้อ เพราะว่าทางบ่าวเมฆ บ่าวอนง เบิดสุคนสุคนนั่นแหละ ทีมงานไปทางใดแน่ช่วงนี้ อย่าลืมติดตามไปเบิ่งนำกัน แต่สำหรับบ่าวตูนกับน้องบองก็ยังวนเวียนอยู่บ้านนี่แหละ ไปพี่น้อง เจอกันในคลิปต่อไปเด้อ สำหรับคลิปนี้สิจบให้บ่าวจัน แต่ว่าเจอกันในคลิปต่อไป คลิปนี้ สบายดี สบายดีเด้อ สบายดีเด้อ